సంవత్సరాల తరబడి ఎన్ని మందులు వాడినా మీ మోకాల నొప్పులు తగ్గట్లేదా? ప్రాణ పెయిన్ క్లినిక్ లో అత్యాధునిక చికిత్స. భారీ వర్షాలకు ఖమ్మం వణికిపోతోంది. జిల్లాలో 2 రోజులుగా భారీ వర్షం కురుస్తోంది. శుక్రవారం సాయంత్రం నుంచి శనివారం రాత్రంతా వదలకుండా వాన పడ్డంతో జనజీవనం స్తంభించింది. వరద భారీగా చేరడంతో వాగులు వంకలు పొంగి ప్రవహిస్తున్నాయి. ఖమ్మం నగరంలోని కవిరాజ్ నగర్ పూర్తిగా నీట మునిగిపోయింది. పీకల్లోతు నీటిలో ప్రజలు ప్రాణభయంతో అల్లాడారు. 12 డివిజన్లో ఉన్న ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. కార్పొరేటర్ సరిపుడి సతీష్ ఆయన టీం కలిసి తెల్లారుజాము నుంచి 400 మందిని క్షేమంగా అక్కడి నుంచి తరలించారు. వాగు ప్రవాహం గంటకు పెరగడంతో ఇళ్లు కూడా నీట మునుగుతున్నాయి. ఖమ్మం న్యూ విజన్ స్కూల్ ప్రాంతం చెరువును తలపిస్తోంది. ఖమ్మం ప్రకాష్ నగర్ బ్రిడ్జ్ వద్ద వరద ఉధృతంగా ప్రవహిస్తోంది. జిల్లాలోని ఇతర లోతట్టు ప్రాంతాలన్నీ కూడా జలమయమయ్యాయి. మధిర మండలం సిరిపురం వద్ద వైరా ఏరు ప్రమాదకరంగా ప్రవహిస్తోంది. వైరా ఏరును ఉప ముఖ్యమంత్రి బట్టి విక్రమార్క పరిశీలించారు. ఈ నేపథ్యంలో చుట్టుపక్కల ఉన్న గ్రామాల ప్రజలు అత్యంత అప్రమత్తంగా ఉండాలని కూడా ఆయన సూచించడం జరిగింది. అంతకుముందు తెల్లవారుజామున మధిర మండలం వంగవీటి గ్రామంలోని బుగ్గవాగులో చిక్కుకుపోయిన వెంకటేశ్వర్ల కుటుంబాన్ని బట్టి పరామర్శించారు. కుటుంబ సభ్యులను ఓదార్చి మనోధైర్యం కల్పించారు. గంటల పాటు ప్రయాసపడి వాగు మధ్యలో నుంచి అతి కష్టం మీద బయటకు తీసుకొచ్చి వెంకటేశ్వర్ల ప్రాణాలను కాపాడిన గజ ఈతగాళ్లను మరియు అధికార యంత్రాంగాన్ని డిప్యూటీ సీఎం అభినందించారు. ఇక శనివారం రాత్రి కురిసిన భారీ వర్షాలకు గాను మున్నేరుకు వరద నీరు పోటెత్తుతోంది. ప్రమాదకర స్థితిలో ప్రవహిస్తోంది. మున్నేరు పరివాహక ప్రాంతాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. ఆకేరు ఉధృతంగా ప్రవహిస్తూ ఉండడంతో ఆకేరు వంతెన మునిగి రాకపోకలు నిలిచిపోయాయి. తీర్థాల ఆలయ వరద నీరు పోటెత్తింది. పాలేరు నియోజకవర్గంలోని పాలేరు చెరువు అలుగొస్తుండడంతో దిగువన ఉన్న పలు గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. పాలేరు అలుగుపోస్తూ ఉండడంతో ఖమ్మం సూర్యాపేట ప్రధాన రహదారిపై రాకపోకలు నిలిచాయి. అదేవిధంగా రాజుపేటకు సైతం రాకపోకలు నిలిచాయి. నియోజకవర్గంలోని పలు చెరువులు అన్ని అలుగు వస్తుండడంతో పలు గ్రామాలు నీట మునిగిపోయాయి. భారీ వర్షాల నేపథ్యంలో అధికారులు అప్రమత్తమై సహాయక చర్యలు చేపట్టారు.